그래도 한 군데가 더 세는 데가 있는데, 예. 한번 이거를, 지금 현재 제가 여기다 연결했잖아요. 여기를 닫고, 이제 여기를 닫으면 이제 컴프레서가 안 들어갈 거 아니야. 여기 닫았으니까. 지금 현재 샤워기 보면은 저쪽에 샤워기 쪽 우측에 그쪽에가 새는 데가 조금 감도가 나와. 미사가 새는 데. 화장실에? 예. 그거 어렵잖아. 쉽게 얘기하면 2층 양변기에서 한 70%, 80%는 거기서 나가고, 지금 한 20% 정도가, 이게 결과적으로 여기 보면은, 사모님 무슨 부동산이에요? 여름이 열에 있다요. 여름에? 씨. 사모님 부동산이에요? 아니요. 취가하는데 그냥 사무실 열어놓고 다니는 거죠. 시키는 사람 있어요? 없어요. 왜 부동산 뭐. 야, 저 샤워기 있는데 그쪽 근처인데 거기서 소리가 나던데. 샤워기. 밑에? 음. 아까 문세 예. 그쪽 근처에서 옥상에 뭐 수도는 없죠. 에이씨, 여기서 된다, 야. 에이씨. 봐봐, 예? 사장님, 여기 봐봐. 여기만 가도. 부동산이나요? 뭐 아니, 여기만 가도 소리가 나오잖아, 이렇게. 예? 이게 여기서 이렇게 저거 아니시, 여기 봐봐. 난리가 나오잖아요. 들어와도 난리 나고. 이게 여기, 끝! 이따가 요거 조정은 다시 해. 일단은 여기서 난 거야. 여기 직경이가 여기 지금 여기 다 난리가 나오잖아요. 여기만 와도 나버려. 여기만 와도. 어디요? 고양이. 에이씨. 아씨, 이게 찾고 나서 보면 별거 아닌데. 지금 먼 전화가 이렇게 계속 와대. 아씨, 일하는데. 이제 이게 필요가 없대. 이렇게 놔도 되겠네. AC 안 이렇게 깨져버려. 깨져볼까? 그 아까 툭 내려오세요. 야, 양호하네. 예? 8.67. 거기서 진짜 양호하네. 야, 찾아놓고 보니까 아무것도 아닌 것 같고 불렀구만. 예? 그 어떻게 하냐? 이거는 감면이 안 돼. 이 간데는 얼마 안 된 것 같아. 그래도 갈아야 돼. 예? 그래도 갈자고. 뭐 이 간데는 얼마 안 된 것 같은데. 뭐 때문에? 봐봐, 요 봐. 뭐니 보여? 뭐요? 이 절차잖아. 왜 그거? 그러니까 요 CP에 봐봐. 얘가 머리 굴려가지고 지금 이게 예? 물 좀 세게 해놓는다고 그 소리. 아니야. 얘가 이게 있는 바람에 물이 이렇게
나온 건데 아니 원인은 나왔어. 그거만. 그 철사는 우리 사장님이 준 거야? 아니 나는 몰라. 그럼 모르는. 근데 열이 물이 흘렀다요. 이건 물이 흘러는 흔적인데. 아무튼 우리 전지 어서 그래요. 친구도 돈이 있어야 그래요. 돈이 있어야